মহিলা? পুরুষ। পুরুষ। ভাই। বাঙ্গারির কাম করতো ভাই আগে। আর পরে জন্ডিস অই গেছে ভাই, আর আইজ সকালে দেখি তার মারা গেছে ভাই। মানে তার মেইন বাড়ি লিগা ঢাকা? ঢাকা। এর মাঝে লাশ কোন জায়গায় মিলছে গো? ওই গাঙ্গর পারে ভাই। গাঙ্গর পারে মিলছে, তাই না? হ্যাঁ। পুরুষ, পুরুষ হলো? পুরুষ ভাই। বয়স কত হইতে পারে অনুমানিক? বয়স ভাই 30-35 বছর ভাই। 30-35 বছর বয়স হইব, তাই নি? জি। তখন দক্ষিণ সুরমা থানায় তারা লইয়া যাইরা লাশ। জি। আচ্ছা। তো তার নাম কিতা যে মারা গেছে, জানেন নি? শাকিল ভাই, শাকিল। শাকিল। জি। এই বয়সে তো মানে বয়স কম তার। জি, বয়স কম। বাঙ্গারি ভাই, আমরার লগে বাঙ্গারি কাজ টাজ করতো ভাই। আচ্ছা, আচ্ছা। আরে, বহুত দিন থাকি। বহুত দিন ভাই, ইনো 10-15 বছর ভাই। বহুত দিন থাকি কেন থাকতো? তার নাম কইছে শাকিল। তার বাপর নাম কইছে শামসু মিয়া। আচ্ছা। জীবিত থাকতেও এ কইছে শামসু মিয়া। এই ঢাকা 11.5 সারপাড়া, দড়িপাড়া থাকতো কইছে। তার বাপ মা আছে এখানো। আমরা বহুত চেষ্টা করছি এর আগেও, এ জীবিত থাকতে পাঠাইবার লাগি। ওরে ভাই, লম্বারও নাই ভাই। বেমারি কারণে মানে 2 মাস থাকি। আচ্ছা। বহুত চেষ্টা করছি আমরা যে পাঠাইবার লাগি, টেকা টুকা তুলছি, তুলিয়া সাহায্য তুলিয়া মানুষর ঔষধ পট্টি বহুততা খাওয়াইছি। কিন্তু তার আইডি কার্ড নাই করি, আইডি কার্ড নাই করি মেডিকেল ভর্তি করতাম পারছি না। লাস্টে গিয়া গেছে কালকে, এই ফাড়ি লগে যোগাযোগ করছি, ইয়ে লগে যোগাযোগ করছি, ওই লম্বার উবার দিয়া ফাড়ি আইছে কালকে। আইয়া ভিডিও বাডিও করিয়া সারা সারর ইয়ে হতেছে। আচ্ছা। নিচে তারা বাদে কইছে যে মেডিকেল পাঠাইন লাগি, আমরা লইয়া যাওয়ার লাগি। ও ওখান দিয়া গেছে বাদে। আমরা রাত্রে পাঠাইতাম পারছি না, আরো দুগোর মুখও ফাটাই দিছে, ফাটাই দিছে, ভাই। কোনো হালতে মারা গেছে না। ওই বেমারর কারণে ভাই, বেমারর কারণে ওই যে তার পেটো যেহেতু বেদনা উঠিছে, এখন তারে কেউরে মানছে না ভাই, মারছে ভাই। এইটাও ভাই। অসুস্থ আজ। অইলে এ ভাই খুব এটা কষ্ট করছে। এরপরে আমরা পাবলিকর কাছ থাকি সাহায্য তুলছি। সামনে দিও, সামনে দিও, সামনে যাও তোমরা। এখন তোমরা লাগে বিষয়টা বুঝি। এই আসলে লাশটা ন পাওয়া গেছে, সুরমা নদীর পাশে কিন্তু পাওয়া গেছে, ব্রিজের নিচে আমরা জানলাম। দক্ষিণ সুরমা থানার পুলিশ প্রশাসন তারা এই লাশটা নিছে। আর মূলত তার বয়স হইল গিয়া 30 বছর। তার বাড়ি হইল গিয়া ঢাকা। এটা জুরে কইও, জুরে কইও, তুমি তা মাত ভাই একটু জুরে, না, আমরা তো বিষয়টা এনে মানুষ আগে একটু আসি বেশি। ঘটনা কিতা সকলে তো জানে না, সকলে মনে করছে যে স্থানীয় মনে হয় কেউ। বা কেউ কেউরে মারিয়া ফালাই দিছে। না, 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 ভাই, মারিয়া না, ভাই। ওলা লেখা, মারা গেছে ভাই। না, পুরানা অসুস্থ। অসুস্থ জন্ডিসের ভাই। বেমার আছিল, আজকে 2-2.5 মাস থাকি হে কেন ওই বেমারে ভোগ করে। আমরা সাহায্য তুলিয়া টেকা বহুত ইয়ে করছি। ও কালকেও দুইবার পাঠাইছি আমরা ভাই। মেডিকেল তার আইডি কার্ড নাই করে রাখে না। যদি লাশ পাওয়া যায়, তাহলে মানুষের আতঙ্ক হয়ে যায়। অবশ্যই। হয়তো এই এলাকার লাশ মনে করে। না, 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 না। এই এলাকার না ভাই। না, জি না, এই এলাকার না, তার বাড়ি মুন্সিগঞ্জে ভাই। তার বাড়ি হইল কইছে ঢাকা মুন্সিগঞ্জ। এই, না, মিরপুর 11.5। মিরপুর 11.5। 11.5, তার বাপ মাও অনো কইছে। আচ্ছা, আচ্ছা। দড়িপাড়া। দড়িয়াপাড়া। দড়িপাড়া, দড়িপাড়া। কোন জায়গায় থাকতো? হ্যাঁ? সিলেট কোন জায়গায়? ও ব্রিজের তলে থাকতো অনো। আচ্ছা। বাঙ্গারি কাম করতো ভাই, আমরার লগে বাঙ্গারি কাম টাম বাঙ্গারি করতো। কাম টাম করছে। গাড়ি আনলোড করতো। ও ব্রিজের নিচেও আছিল ভালা। এরপরে বেমারর আগে তার বাড়িত মাতিতো ফোনে। এরপরে আমরা তারে কইছি, "দে লম্বারটা।" কয়, "ভাই, লম্বার উম্বার না, মারে আরো আমরারে।" আচ্ছা। ও এইটাও ভাই। তার পরিবার আইছইন নি? না ভাই, তার পরিবার উরিবার পাইছি না ভাই তারে। কেউ নাই নি তার? না ভাই। তার কোনো মানে এখন বর্তমানে হে লাওয়ারিশ। আচ্ছা। তার কোনো মানে আমরা যে ঠিকানাগুলো আগে জীবিত থাকতে জানি, অসুস্থ থাকতে আমরা চেষ্টা করছি যে তার বাড়িত পাঠাইবার লাগি, তার মা বাবার কান্দাত পাঠাইবার লাগি, মানুষের কাছে সাহায্য তুলছি, তুলিয়াও চেষ্টা করছি, মানে কোনো হালতে পাঠাইল গেছে না। এ দিছে না ভাই। বুঝছো নি? লাস্ট পর্যন্ত আমরা গেছে কালকে ভিডিও বাডিও করিয়া দেওয়া হইছে, বাড়ির আইসির গেছে, ইওর গেছে, যে স্যার ও অবস্থায় মানুষটা মরি যাইব। আচ্ছা, আচ্ছা। আস্তা পার কর বুঝো না নি, সারা সাইড সানিলি তো। আচ্ছা। আম করে দিয়া কুত্তা লাগা। গিয়া। তো যাই হোক, এখন মোটামুটি পুলিশের কাছে হস্তান্তর করছো তুমি, তাই না? হ্যাঁ ভাই, আমরা তার পরিবারও কোনো সন্ধান মিলছে? জি না ভাই। কোনো সন্ধান মিলছে না। চলাফেরা আছে তার? আমরার লগে ভালা আছে, আমরার লগে ভাই বাঙ্গারি কাম এর কারণেও করতো। আমরা তো চেষ্টা করছি, কষ্ট করছি ওর কারণেও। যে গরিব মানুষ আমরার লগে যখন চলাফেরা করছে, কাম কাজ করছে, ও কারণেও মনে করো আমরা খুব চেষ্টা করছি তারে যে আপ্রাণ দিয়ে, আমরা জান প্রাণ দিয়ে বহুত চেষ্টা করছি। তোমার বাসা কত? তুমি সিলেটর মনে হয়? জি হয়। আপনার বাড়ি কোন জায়গা? আমার বাড়ি বর্তমানে অনো ইয়ো, ও, থাকো। বার্তকলা। হ্যাঁ, তো যাই হোক, তার লগে দীর্ঘদিন ধরে কাম করতে দীর্ঘদিন কাম কাজ করতো, আমরার লগে কাম কাজ করতো। তার নামটা কিতা আছিল? তার নাম আমরারে কইছে শাকিল। শাকিল। অরিজিনাল ভাবে নামটা যাই হোক, কিতা? আসলে দর্শক, কিন্তু অনেকে লাইভে আছেন যুক্ত। একটা ছেলের লাশ এই জায়গা থেকে একটু আগে থানা পুলিশ নিছইন। তারা মূলত অইলো গিয়া এই ছেলেটার বাড়ি অইলো গিয়া মিরপুর 11। তার নাম অইলো গিয়া শাকিল, বয়স 11.5। আর কিতা পাড়া? দড়িপাড়া। দড়িপাড়া, তার নাম শাকিল। হ্যাঁ। যাই, এই লাশটা ইতিমধ্যে তার বাপর নাম হচ্ছে নূর মোহাম্মদ। নূর মোহাম্মদ। হ্যাঁ। তার বাপর নাম হইল গিয়া নূর মোহাম্মদ। হয়, হয়। আমরা বহুত চেষ্টা করি না কইলাম, পাঠান কাজে। আচ্ছা, যাই, ধন্যবাদ তোমার আন্ডে ভাই, যাও। ওকে, যাই হোক, আসলে আমরা বিদায় নেওয়ার চেষ্টা করাম। আর এই জায়গা তো একটু আগে লাশ একটা উদ্ধার করা হয়েছে, যেটা হইল গিয়া আমরা যতটুকু জানি যে ছেলেটা মারা গেছে, তার বাড়ি হইল গিয়া মিরপুর 11.5, তার নাম হইল গিয়া শাকিল, বয়স 30, আর দক্ষিণ সুরমা থানার কর্মরত যিনি ওসি মহোদয় আছেন আবুল হোসেনের নেতৃত্বে কিন্তু একটু আগে লাশটা এই জায়গা তো নেওয়া হয়েছে। যাই হোক, ভালা থাকুকা, সুস্থ থাকুকা, সুস্থ থাকুকা। আপনারা জানেন যে সিলেট শহরও কিন্তু বা সিলেটর বাইরা বেশিরভাগ নিখোঁজ সংবাদ মিলের, আর বিভিন্ন জায়গাতে কিন্তু লাশ পাওয়াও যায়, বাচ্চা কাচ্চাও কিন্তু বেশিরভাগ নিখোঁজ হয়। তো এই ক্ষেত্রে আপনারা সতর্ক থাকার চেষ্টা করবো। আমরা আপনার যে এই যে পুরাতন ব্রিজের নিচে আমরা আছি, লাইভটা দেখাইলাম। ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।